సంతానం వేణుగోపాల స్వామి, రుక్మిణి సత్యభామ సమేత సంతానం వేణుగోపాల స్వామి గుడి తాలూకా ధర్మకర్తగా వ్యవహరిస్తున్నాను. ఈ గుడి 2018 6 జూన్లో ప్రతిష్ఠించాం. ఈ ధ్వజస్తంభం రాత్రి జరిగిన గాలి బీభత్సాన్ని, గాలి ఎఫెక్ట్కి ఇది నేలగూరుతుంది. 30 సంవత్సరాలు చరిత్ర గల ఓకే. ఈ 2018 జరిగింది. 25 క్రితం 80 ఏళ్ళు మామూలుగా గుడి తాలూకా వచ్చింది, ధ్వజస్తంభంతో ఉంది. దాని తర్వాత 2000 సంవత్సరంలో గాలివానకి పడిపోయింది. తర్వాత 25 ఏళ్ళు ఇది ప్రతిష్ఠ జరిగింది. దాని తర్వాత మళ్ళీ మేము మా ఆయామ వచ్చేటప్పుడు దీన్ని మళ్ళీ ప్రతిష్ఠించాం 2018 జూన్లో. అది ఈ రకంగా జరిగింది. సంతానం వేణుగోపాల స్వామి, రుక్మిణి సత్యభామ సమేత సంతానం వేణుగోపాల స్వామి గుడి తాలూకా ధర్మకర్తగా వ్యవహరిస్తున్నాను. ఈ గుడి 2018 6 జూన్లో ప్రతిష్ఠించాం. ఈ ధ్వజస్తంభం రాత్రి జరిగిన గాలి బీభత్సాన్ని, గాలి ఎఫెక్ట్కి ఇది నేలగూరుతుంది. 30 సంవత్సరాలు చరిత్ర గల ఓకే. ఈ 2018 జరిగింది. 25 క్రితం 80 ఏళ్ళు మామూలుగా గుడి తాలూకా వచ్చింది, ధ్వజస్తంభంతో ఉంది. దాని తర్వాత 2000 సంవత్సరంలో గాలివానకి పడిపోయింది. తర్వాత 25 ఏళ్ళు ఇది ప్రతిష్ఠ జరిగింది. దాని తర్వాత మళ్ళీ మేము మా ఆయామ వచ్చేటప్పుడు దీన్ని